హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. వెల్కమ్ టు మై ఛానల్. ఎలా ఉన్నారండి అందరు? ఈరోజు చాలా బాగున్నారా? మనం ఈరోజు సింక్లో ఉన్న మరకలు ఇవన్నీ చూసారా, ఇవన్నీ పోవడానికి చాలా ఈజీ మెథడ్ చూపిస్తానండి మీకు. దానికి ముందుగా మనం ఏమేమి తీసుకోవాలంటే అన్నీ ఇంట్లో దొరికే పదార్థాలేనండి. హాఫ్ స్పూను డిటర్జెంట్ పౌడర్, అంటే మనం బట్టలకి వేసుకుంటాం కదండి సర్ఫ్, అది ఒక హాఫ్ స్పూన్ అండి. తర్వాత ఇది తినే సోడా అండి, ఇడ్లీకి దోశకి వేసుకుంటాం కదా, అది ఒక స్పూన్. ఇవి రెండు కిచెన్ క్లీనింగ్కి చాలా బాగా యూజ్ అవుతాయండి. తర్వాత ఒక హాఫ్ లెమన్, ఇది పిండే అవసరం లేదండి. దీన్ని మొత్తము ఇలా కలిపేసుకొని లెమన్తోనే మనం సింక్కి అంతా అప్లై చేద్దామండి. ఇలా కొద్ది కొద్దిగా అద్దుకొని ఇలా మనకి ఎక్కడెక్కడ మరకలు ఉన్నాయని అక్కడంతా అప్లై చేసేసేయండి. మనకి డ్రై అనిపిస్తే లెమన్ని కొద్దిగా స్క్వీజ్ చేసుకుంటూ, అంటే ఇట్లా ప్రెస్ చేస్తూ చేసామంటే లెమన్లో ఉండే రసం మొత్తం అక్కడికి వెళ్ళి కొంచెం పట్టుకుంటుందండి సింకుకి. ఇలా సింక్ మొత్తం అప్లై చేసుకోండి. మనకి మరకలు ఎక్కడైతే ఎక్కువ ఉన్నాయో అక్కడ కొద్దిగా ఎక్కువ అప్లై చేసుకోండి. చూడండి, ఇక్కడ చాలా ఉన్నాయండి మరకలు. అక్కడ డబల్ టైం అప్లై చేసి ఒక 5 minutes వదిలేసేయండి. ఇప్పుడు ఎంత మరకలుగా ఉంది చూడండి. మనం క్లీన్ చేసిన తర్వాత ఎంత క్లీన్ అవుతుందో మీకే తెలుస్తుంది. ఇక్కడ వాటర్ ఎక్కువ పోవడం వల్ల, మా బోర్ వాటర్ కావడం వల్ల ఇలా అయిపోయిందండి సింక్. కానీ ఈజీగానే క్లీన్ చేసుకున్నాం. మన ఛానల్ని ఎవరైనా సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. దానివల్ల మీకు నన్ను వీడియోస్ అన్ని నోటిఫికేషన్ రూపంలోనే తొందరగా వచ్చేస్తాయి. సో మీరు వాటిని చూడొచ్చు. చూడండి, ఇలా అంతా అప్లై చేసిన తర్వాత ఒక 5 minutes వదిలేసినామంటే మనం ఎక్కువ రుద్దే అవసరం లేకుండా అది నీట్గా అవుతుంది. తర్వాత ఇక్కడ ట్యాప్స్ ఉన్నాయి కదండి, ట్యాప్స్కి కూడా ఇదే అప్లై చేయొచ్చండి, నీట్గా అవుతుంది. మనకి సర్ఫ్ ఏమన్నా జిడ్డు మరకలు ఉంటే పోతుందండి. అలాగే ఇది లెమన్ వచ్చేసి క్లీనింగ్ అవుతుంది. సోడా పౌడరు మరకల్ని చాలా ఈజీగా రిమూవ్ చేస్తుందండి. మనం కింద అది 5 minutes నానే లోపుగా ఇది అంతా అప్లై చేసి పెట్టుకున్నామంటే ఇవి కూడా క్లీన్ అయిపోతాయి ట్యాప్స్. చూడండి ఎంత డస్ట్ ఉంది, చాలా క్లీన్ అయిపోతాయండి ఇవి కూడా.
మొత్తం అప్లై చేసేసి ఒక 5 to 10 minutes వదిలేసేయండి. తర్వాత మనకి ఎలా వస్తుందనేది తెలుస్తుంది. ఓకే అండి, ఒక 5 minutes అయిపోయింది. ఇప్పుడు ఎలా వస్తుందనేది చూద్దాం. చాలా గట్టిగా ఉందండి గార. ఇది 1 టైంకే పోయేటట్టు లేదు. ఒక 2-3 టైమ్స్ ఇలా చేసామంటే ఈజీగా పోతుంది. చాలా ఉందండి గార. మనకి ఫస్ట్ టైం కదండి, ఎంత పోతుందో తెలుస్తుంది. తర్వాత నెక్స్ట్ ఇంకోసారి అప్లై చేసి మళ్ళీ రుద్దితే ఎంత నీట్ అవుతుందనేది తెలుస్తుందండి. పోతుంది కానీ చాలా స్లోగా పోతుందండి. మనకి కొంచెం ఇది గార లేకపోతే ఈజీగా క్లీన్ అవుతుంది సింక్ అనేది. ఇలా ఈ లిక్విడ్స్ యూజ్ చేసి మనం సింక్ క్లీన్ చేసుకోవడం వల్ల స్మెల్ కూడా రాదండి. సింక్ అవసరం కూడా లేదు. ఇలా వారానికి ఒకసారి అలా క్లీన్ చేసుకున్నామంటే చాలా నీట్గా అవుతుంది సింక్. లాస్ట్ వీడియోలో సింక్ బ్లాక్ అయితే ఎలా బ్లాక్ని రిమూవ్ చేయాలి అనేది చూపించానండి. అప్పుడే చెప్పాను కదా సింక్ క్లీనింగ్ కూడా చూద్దామని నెక్స్ట్ వీడియోకి. సో అందుకనే ఈరోజు సింక్ క్లీనింగ్ వీడియో చేస్తున్నానండి. మీకు నచ్చినట్లయితే ఒక లైక్ ఇవ్వండి అండ్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. చూడండి పోతుంది కానీ ఒకేసారికే చాలా గార ఉన్నందుకు ఒకేసారికే పోతుందని అనుకోలేమండి. చాలా వరకు అయితే పోతుంది. చూడండి ఇది గార కాదండి, ఇది మాకి బోర్ వాటర్ అని చెప్పా కదా, ఆ వాటర్ నుంచి ఇలా ఎఫెక్ట్ అయిందండి. సో గార అయితే పోయేది. ఇది కూడా పోతుందండి, కాకపోతే కొద్దిగా స్లోగా పోతుంది. ఇంకో టిప్ ఏమంటే అండి, దీంట్లో ఇలా మనకి స్టీల్ స్క్రబ్బరు ఎవరైనా చేత్తో ముట్టుకుంటే ఒక్కొక్కరికి ఈ స్క్రాచెస్ అవి పడుతుంటాయి కదండి. అలా అయ్యే వాళ్ళు ఏం చేస్తారంటే, మనం బట్టలు ఉతికే బ్రష్ ఉంటుంది కదండి, దానికి ఈ స్క్రబ్బర్ని ఇలా దాంట్లో సెట్ చేసుకొని ఆ బ్రష్తో తిక్కామంటే మన చేతికి అంటుకోకుండా ఉంటుంది, మన చేతులు ఏం కాకుండా ఉంటుంది. మనకి నిమ్మకాయ ప్లేస్లో వెనిగర్, వైట్ వెనిగర్ కూడా యూజ్ చేసుకోవచ్చండి. అది లేదు అంటే నిమ్మకాయనే యూజ్ చేసుకోండి. ఏదైనా ఒకటే, రెండు చేసేది వర్క్ ఒకటేనండి. వైట్ వెనిగర్ అన్నా యూజ్ చేసుకోవచ్చు, లెమన్ అన్నా యూజ్ చేసుకోవచ్చు. మన ఇంట్లో ఎలాగో ఇలాంటి లెమన్స్ ఉంటాయి కదండి, వాడిపోయినవి అవి, అట్లాంటివి పడేయకుండా ఇలా క్లీనింగ్ కోసమైనా పెట్టుకోవచ్చండి. అంటే జ్యూస్ బాగుంటుంది దాంట్లో, కానీ పైన మాత్రం వాడిపోయి ఉంటుంది. చూడండి ట్యాప్స్ ఎలా అవుతాయో చూద్దాము. ట్యాప్స్ ఏమో నీట్గా అవుతున్నాయండి. మనకి సింక్ మాత్రమే కొద్దిగా మరకలు అట్టే ఉంది. చూడండి చాలా వరకు అయితే పోయింది. ఇంకా అక్కడక్కడ గట్టిగా ఉన్నది, ఇంకొకసారి ట్రై చేస్తే పోతుందండి. చాలా
గట్టిగా ఉందండి. ఇంకోసారి చూద్దాము. మనకి అడుగున మొత్తం పోయేసిందండి. అడుగునైతే నీట్గా పోయింది, కొంచెం సైడ్స్కి మాత్రం ఉందండి. ఇది ఎంత తిక్కినా పోవడం లేదు ఒకేసారికే. సో సెకండ్ టైం మళ్ళీ మనం అప్లై చేసుకొని ఇంకా చూడండి తిక్కుతూ ఉంటే ఎలా వస్తుందో. చూడండి ఇలా అయింది. ఆల్మోస్ట్ పోయిందండి, ఏదో కొద్దిగా మాత్రం మిగిలింది. చూడండి ఇది కొద్దిగా ఉంది, అది నెక్స్ట్ టైంకి పోతుందండి. ఇది అండి మన వీడియో. మీకు నచ్చినట్లయితే లైక్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. అండ్ ఏమైనా మీకు సజెషన్స్ ఇవ్వాలి అంటే కామెంట్ చేయండి. ఓకే అండి, ఇంకొక వీడియోతో మళ్ళీ కలుద్దాము. బాయ్.